아버님의 집 김택은 가을은 산암골 사정마을 앞산으로 저물어 간다. 새벽 이슬을 털어내는 아버님 마당 가득 나락을 털어내는 며느리의 아침 밥상을 받으시고 지기를 지고 밤산으로 사라지는 아버님 소주 한 잔에 밤 한 자루 밤 한 자루 위에 소주 한 잔 아버님의 긴 한숨은 하얀 뭉게구름을 타고 놀았다. 다시 소주 한 잔을 머금고 지게를 지고 밤산으로 사라지는 아버님. 지게를 마당에 고이 내려놓고 긴 담배 연기를 피어올리는 아버님의 긴 한숨소리는 교통사고로 별나라 먼저 가신 어머니의 모습이 겹겹이 쌓인다. 눈물 한 움큼 감춘 이듬해 가을 아버님은 영영 지게를 지지 못하셨다. 가남이라는 불청객이 찾아와 지게는 아들의 소유물이 되었다. 하얀 눈이 소복소복 쌓이던 날 아버님은 저 높은 하늘의 별이 되었다. 나는 마당에 세워놓은 빈 지게 너머로 밤산에서 내려오는 산 그림자 속으로 요요히 들어갔다. 밤산의 밤은 석양처럼 연그러 가는데 아버님의 모습은 밤산에도 노을 속에도 보이지 않아. 노을이 삼켜버린 아버님 아 아버님 아버님 네, 신앙성가 임능희 신앙성가가 들려준 김태근 시인의 시 아버님의 지게를 낭송을 해드렸습니다.